임영웅의 순간을 영원처럼 무대가 2025 SBS 인기가요 연간 핫스테이지 1위로 선정되어 난리가 났습니다. 한 해 동안 방송된 수많은 무대 가운데 가장 강렬한 인상을 남긴 무대로 평가받았습니다. 해당 무대는 첫 소절부터 끝까지 흔들림 없는 보컬로 시선을 사로잡았다고 하네요. 특히 관객의 호흡을 자연스럽게 끌어당기며 무대를 완벽하게 장악했다고 합니다. 그런데 더 놀라운 건 감정의 고조와 절제를 정확히 짚어낸 표현력이 전문가들 사이에서도 극찬받고 있다는 사실인데요. 무엇보다 이번 기록은 팬클럽 영웅시대의 응원이 함께 만든 결과라고 합니다. 방송 집계와 화제성, 팬들의 지지가 더해지며 연간 핫스테이지 1위라는 결과로 이어졌다고 하네요. 그런데 여기서 끝이 아닙니다. 연간 핫스테이지 1위 리워드로 2026년 1월 첫 주 7일간 글로벌 전광판 프로젝트가 진행된다고 하는데요. 1월 1일에는 서울 강남대로, 홍대 입구역, 코엑스는 물론 부산 서면역 전광판에 임영웅의 모습이 걸린다고 합니다. 더욱 놀라운 건 이어지는 일정입니다. 1월 2일 영국, 런던 레스터 스퀘어를 시작으로 태국 방콕, 일본 도쿄 신주쿠, 필리핀 마닐라까지 이어진다고 하네요. 그리고 1월 6일 이탈리아 밀라노를 거쳐 마지막 1월 7일에는 미국 뉴욕 타임스퀘어에서 프로젝트가 마무리된다고 합니다. 트로트 전문가들은 임영웅이 국내를 넘어 전 세계로 영향력을 확장하고 있다고 분석했습니다. 팬들은 우리 영웅이 세계 무대로 나아가는 모습이 자랑스럽다며 뜨거운 응원을 보내고 있는데요. 서울에서 시작된 무대의 여운이 전 세계로 뻗어나가는 임영웅, 2026년도 더욱 기대되는 순간입니다.